အလုံးမဲမင်္ဂလာပါပေါပေါယူကျူချန်နယ်ကနေပြီဆိုတော့ကျူစွာပါတယ်ကျွန်တော်ဒီနေ့ဖတ်ကြားပေးမဲ့စာအုပ်ရဲ့မိကတော့ဆရာထင်လင်းရေးသားတဲ့မေတ္တာရှင်မာလေးပူလီယာနာဆိုတဲ့စာအုပ်ပဲဖြစ်ပါတယ်အပိုင်း6ကိုဆက်လက်ဖတ်ကြားပေးသွားမှာဖြစ်ပါတယ်ကျေးဇူးပြုရနားဆင်အားပေးကြပါအောင်ခင်ဗျာအခန်း7 ထပ်ပံ့ရည်အတင်းသူများဤရှေ့ဝဲဟေရန်တန်အင်ကြီးတွင်နေ့လယ်စာစာပွဲရှိမှာငြိမ်သက်လာသည်ထိုနေ့ကထပ်ပံ့ရည်အတင်းအစီဝေးရှိသည်ပေါ်လီယာနာကစကားပြောရန်အထုတ်ခက်တော်လဲမအောင်မြင်ခဲ့သူမှာမျက်နှာပြောက်လောက်အောင်စိတ်မသက်မသာဖြစ်ရသည်ကဝမ်တာသည်ဆိုသောစကားကိုပြောရင်ရက်ထားလိုက်ရသည်မှာလေးချိန်များရှိပြီဖြစ်သောကြောင့်သည်ပြေစမအကျိန်မှာတော့ထော်ပေါ်လီကစိတ်ပြက်လက်ပြက်ကောင်းရန်ကကဲကဲကလေ
Yaro Yi. Poliana Yi, show me dom yen ugly male, chilling yu lali. Jesuwe and ye, the mille, tago, mabioya, and niara, a to say a dila. Tigazani go, gazala, ragale, chavim hola. Palo lare, eh? Toboliga midi. Gazala, auntie. Wanda re gazani le. A piga. Poliana, yoti at nimianga, yala yavian. Tuma, mabioa di zagari, gale, nyaba beach, eh? Toboli di, nyamon chola dole, pama mabioro. Nileza sabi yu, bidi ti, pama mabioyo. Now, a dog lean jarro, toboliga, telepompian, toninyani, toba y a day a sea widow, to ganga yu, malana ino jang. A jang jalaro, poliana, 1 minute michi. And the bolly, do a canta dobby, the carbe lido, poliana ga, same a gong yon bioya, I told thee. Dodo, tonenny, duga, a day a sea winai, Jimmy be a jang sabio yande, do a dog machido di guro. ว่าไม่ได้แบบนี้นะเอ็ดดี้บอลลี่ก็จิมมี่เป็นอ่ะทรานซ์อักลีฮูขอไล่ดีกว่าตัวไม่มีนะทั้งไปเอ็ดเดนตัวมีอีกเช่นด้วยเอ็ดดี้บอลลี่ก็อีดูขอไล่มีกูรอตัวไม่รู้ล่ะจีทั้งไปเอ็ดเดนตัวมีดีนั่นอะไรเช่นด้วยตัวเอ็มอ่ะไม่ว่าไม่ใช่ชีวิตเราพี่อาชีพเขาจะอีวัดเดาสองด้วยสีเวลล์มีกูบอลลี่อันนั้นดี ทุกอย่างดูดีตรงไหนทุกอันนี้ด้วยอายุตัวยังสี่สิบดีตัวอาลงยาวเชิงลงมาตัวเมย์มาเฮียนหูมาชีเรลูกามาจะมีเบงูมือจันจันเด็ดดูพี่นี่เมย์บีโดเล่ทั้งไปเอ็ดเดนลูจิมีอาผู้นั่นนายตรงนายสูมายาวจาราเมย์มาเฮาล่ะตัวดูพี่นี่มีบอลยานาดีตัวกูดูเสียช้าอย่างจีเจ ยิ่งเดินสบายเวจ้องลีกันจะมีอะไรเด็กเหรอเด็กก็ต้องพูนไหลบีแค่มาจีเอาเวลานั้นเวลาเกี่ยดีเด็กก็มาจีเด็กก็มาจีมาไม่มาเมียสกับเบลดันยังแต่เมียจานี่เด็กก็มาจีด้วยขนาดเมียนี่ทำมีอาจจะเด็กก็ตะคุกโก้จ้องอยู่พูนไหลดีสกับเบลดันเมียมาเงินจ้าตัวบีเอออาเดนเลียจีนี่จะเสร็จด้วยปอลียานาดีแค่ยังยังไม่เสร็จตัวตัวอี เบี้ยวบ่เช่นนี่ก็ลาดีเนี่ยตัวมาไม่จงสบู่ดูดงจนตัวพี่อายเด็กเราอีเมติตัวเวติตัวเวียนามยาดีตัวเอชจอมยุทธมีจามาหัวใจเจ้าเราจะมาใจอะไรโอ้ยินเจตีมวยสวรรค์เอาเสลายบีตัวมีก้าปอลียานาวิสติยาบ้าเจ้าเราเดชโชกเราตัวมีโกติจาบาร์เลยตัวมีก้าเราอากุลเราดูดูสิเดไม่จุ่ยบุบิเม Along with the Barehu Piolai Along they say, Yeshi, Chodom Yodmi Miaga, Throy attend to Topoli, Tu Chado to Malego, Tijai Along Loloven to a Jango, Jabu Jadi, Dodo Yakumu, Beduma, Pama, Piobu, Trimiaja, Kesad Kugo, Torozi, Tempiabu, the Mila Lavare, who Polianaga, Tope, Pioneja, Sagamia, Time Piolai. Amiud mimia di lalu ya ya pelai, Miss Poga, temiglego temigle ya ajaoga lalai dalak kli yehu miro, Polianaga nengen mian apa tuabi, mahau babu temibada temila keraba, temiga temigo, apa ini tu cuma samshau kere, tapa ye de tuji mian ne acuanu enshibarehu pelai tuje,
Now, Mrs. Poga, Adene Yakune, Niwe Changlimia Tando, Taubanguimia, Babo Miasa, Diglia, Taubanya, Binya Dayan, Tawi in the Nyong, Mayadia, Sudan, Jayai, သူတို့အဲမှာအရှိတိုင်းတာနာပြုအဖွဲ့များသို့ပေးလူငွေများကြောင့်နာမည်ကျော်လျှင်ရှိ၏။အင်းနှင့်ငွေရောရွေလူရမည်ဆိုလျှင်ရှက်တာနှင့်တရားတော်မည်။ဟိုရလေတချို့ကဆိုကြ၏။အိန္ဒိယတွင်အချို့စကားများကိုပေါ်လီယာနာနားမလည်လိုက်တော်လဲပတ်စံကိုဘာလို့ပြပြအစီရင်ခံစားတစ်ခုတွင်သူတို့အသိအမြင်နှင့်ရှင်တွဲပါလျက်ရှိသောငွေကိန်းကနက်အလိုက်စာရင်းထိပ်ကနေလျှင်ဤသို့ဟုတ်ချင်မှာဟုတ်မည်။ သို့သောရှုပ်ထွေးနေပြီးတိတ်ချေချေငံငံမဟုတ်ထို့ကြောင့်ဝတ်ကြောင်းပြင်ပတ်သို့ရောက်လာတော့သူဝမ်းသာရ၏ဂျင်မီကိုပြောပြဖို့အတွက်တော့လွယ်လဲလွယ်မည်မဟုတ်စိတ်ညစ်စရာကလွယ်ပြီးဘာမှပြောစရာမရှိ၍စိတ်ထဲတော့မကောင်းထပါရဲ့အသင်းတကြီးများကသူတို့၏အလူငွေများကိုကိုမျိုးကကောင်းကလေးတယောက်လူလားမြောက်အောင်ကျွေးမွေးပြုစုဖို့ထံညီဝေးရချားကကလေးများအတွက်သာပေးလူလိုကြောင်းဆုံးဖြတ်၏ကိုမျိုးကကလေးကို ကျွေးမွေးပြုစုခြင်းဖြင့်အစီရင်ခံစာတွင်စာရင်းမဝင်ဟုမျက်မှန်နှင့်အယက်မျက်မြင်အမျိုးသမီးယောက်ကဆိုသည်ပေါ်လီယာနာသည်တပြင်းချလိုက်ပြီးတောကျုံအောင်ကြားကကလေးတွေစီကိုပက်ဆံပို့တာမပို့စေခြင်းလို့ပြောတာမဟုတ်ပါဘူးပို့တာကောင်းပါတယ်ဆိုပေမဲ့ကလေးတွေကအရေးကြီးသလိုဖြစ်နေပါသလားတကယ်ဆိုရင်အစီရင်ခံစာထဲမှာသူတို့အသင်းနာမည်ကောင်းတာထက်ဂျင်မီဘင်းလိုကောင်းကလေးလူလားမြောက်လာတာကိုပဲကြည့်တဲ့နယ
ตัวเว้ยเว้ยเจ้ามาทัวร์ลากันไปปอลียานาดีเอ็งแบบตัวเชื่อมาเลยดีเว้ยเป็นเด็กดังกงเบสิโตเลยไงอีนี่ก็เชื่อโลเชื่อเบียวแต่นั้นแต่งงานจะเชื่อมาไม่ใช่เว้ยอยากเอาไปตัวเลยเอาเจ้าเสียมาเป็นนี่พี่ยังก็เส้นส่วนยังเด็กตัวเป็นเด็กดังตัวได้ด้วยแล้วชาวจีนเป็นแบบพี่ยังลากันจริงพี่ ทุกเจ้าเนบูเลียเป็นเด็กดังดังงงดูชิลามามาเพียงเตลีย์ชิลีดีเอ็งงูงานไหนมาคุยมาเช่นยาวพูมามาลูเว่ปีรอเล่จอลังอ่ะเปียร์อาปูเก่าไหมดังงงอารอเตียมาบ่เตียบาสีหูตุกุตุเบียวลากันอีเปิดเจ้าดูดีลาปาดีหูปอลียานายาวพูยดีเนี่ยจะมีเป็นอาแม่เป็นสกเป็นเสียกิสัจจ์เสียเบียเขียดอเล่อีโตดีปูโมตายานิดเกิดตุพิลีดี ปอลียานาดีเนี่ยยังทุ่งในตัวแต่เป็นที่พิมพ์ยาจามาลูกตัวก็ยังยังดีก็ยังมีอาโก้โมจิเย่แต่เป็นช้ากันสกาโก้โอจิเฮจิบอยนี่เด็กโตจีรีที่นี่ยามีกูลาจีเจเน่เปโลมิสูตรที่นี่ยามีราสุเย่
ตัวเสียงเปล่าตัวบีจะไม่เป็นงูมวยจ้าจะมาเป็นเทนเนอร์โอ้ตัวกูตัวเปล่าเนี่ยไม่ดีตัวต่อป้าจังอีตัวเสียงเปล่าลามีสุดที่กูรอตัวหาตัวเป็นจ้ามาเปล่าได้ใช่ยกตัวอย่างบอลยานาเก่างูมอบีน่าท้องไรดอขลังละงาคุยห้องดังงูจ้าใหญ่มาจ้ามีคุยเกลือกองดีเฮาเย็นตัวสีตัวปีไหลบอลยานาดีคุยเกลือกูเล็บเผาตีอยู่นู้นเสียง ตัวเบี้ยลาดีแล้วสิตัวแล้วมีจิมมี่อีกคุยเกลือกูมีบุตรมาตีจ้าวีอีคุยเกลืออาลูจีเมสตาเป็นเดตเนอตูมีบุจิมพี่เย่ยังคุยเลยตัวกูว่าตัวเลียเลยมีหูเย่มีจิมพี่อ่ะโดยเฉพาะสาวจีตัวเลยตัวบอมละทุกอย่างคุยเกลือกูเขยุสายเวจีไลคุยเกลือมาทุกชาจ้าลูชาเนี่ยดีกูบอลยานามีไหมคุยเกลือดีแต่เช็ดเช็ดด้วย จู่ๆตอนนั้นเรามีอาบิวกาห้องมีห้องเลยที่เรานี่ฮะจู่ตัวดีแล้วใจเปลี่ยนไปเปลี่ยนอะไรเปลี่ยนบอลยานาก็ไล่ตัวต่อพี่เป็นเส้นตัวแรงเลยสิตัวใหญ่อินยาด้วยคุยเลยดีจะมีเปลี่ยนไปเช่นเมื่อใจออกกับห้องเลยสิบอลยานาก็แล้วมาบอกมันเสมอเฮ้ยอะไรเอ็งตัวเรื่องเล่มหัวบุเล่หูพี่ว่าเสียนี่คุยเลยดีจะเป็นอินยาพี่ไล่ บริยานาเนี่ยแรงเลยจ้ากูจีตันจีเปลี่ยนแต่น่าจะเอาไล่แต่ไอ้ไอ้มีไรเนี่ยตัวกูอีกเราชามูไรตัวอีกมีเราหนุ่มเลยมีอาเพี้ยไล่ยืดจีไล่ใจด้วยตัวไหนแต่ส่งเรียบเยอะอย่างชินเนี่ยดีมาเทียนชาติตายอยู่ลาดีตัวเนี่ยบริยานาดีน่าเลยก็พี่แล้วตัวเพื่อนสิบตัวน่าตัวไล่เขยาเลยดีที่เรามาคุยเลยดีเชิดตัวเจ๊เด็บยืนรออย่างยามจะมีด้วยตัวบ้าจังอีตัวพี่เนี่ยดีกูตียาโรเลย อีพี่ลังเลเนี่ยไก่อันนี้ไงกว่าสิไม่ชอบดอเจ้าสองก็บอกจะคุยเชียงเว่ยลูกเดียวดีไม่รู้ไม่ใช่เลี้ยงเลี้ยงนี่เมสตาเป็นเด็ดเด้อโอ้โอ้ใครไม่รู้ไรใครไม่รู้อาหม่าบอกว่าเปลี่ยนลูกในบุรีลาบีเอ็นนี่ราหูผู้จ้าจ้าเปลี่ยนเบียวบีเฮ้ยดีมากเลยมาไม่เป็นเราตีเลยมาลูกไหนเลยไม่มาดิเนี่ยเชียร์ลาหูไม่ไร โอเลียนาเยอะที่ยังอันเดียวอย่างไรตัวต่อตัวมามีคนหนึ่งก็ตะคุเชียนพี่มิสเตอร์เบลเดนเย่มิสเตอร์เบลเดนเย่แต่มีแต่ไม่ตีบ้าบุปีรอเล่ป้ามาตีมีอะไรไม่รู้จะบ้าบุตัวพี่แม่ท้าไปอันเดียงะไม่มาจีดีกะมิสโรสังก์ลอยบีพี่รักกันรอแต่มีมาอันที่ยังกังวลสีบาดเร่แต่นี่ตัวพี่อันนี้ร่างจางกี่ยาบาร์เร่แต่มีจ่าเรื่องสุราตัวมันตีบ้าบุ ลูกจีก้าเนี่ยนะเจนเน่เนี่ยเป็นเพียงไรเก๋เก๋กลิมาเมื่อเช้ามาเร็วเช้าเช้ามาเบ้เก๋น้าท้าองค์สุก้าตุยบ่มีเอเทตุเข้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 แล้วนายตัวเรือเรือทุยบีจะช่างงูยุ่งก้าเลี้ยงเนี่ยเลี้ยมาจ้าดวงกายเนี่ยที่แล้วเจเด้งามเนี่ยชาวลายเอ้ยเอ็นชีเร่ฮอริโตเน่เซมวยเอากะพีดก้ากูเพื่อเซมวยสุรากอตีเอล่าหูมีโอเคตีบาร์เอ้ อันนี้เอ็มมาเลยเซเว่นเนี่ยลีตาสาวเนี่ยบอจะข้ากันแต่มีจะไอเดอโมบอไอเดอมไอยาบาบูทรุนตุยตัวลูกเอ้ยเอลีจ้าพี่ไอเนี้ยกูยาวดอเสียงยาลายใจเจเดวันดอเที่ยวดอจะข้าจะคุยด้วยเลยไหมอาการเลยก็สายจะเวจีบอมาเทเลโฟนด้วยเลยไหมเทเลโฟนก็เปลี่ยนอะไรละโอเคเปลี่ยนจะบาร์เลยจะข้ากันแอนดี้บอลีก้าแอนดี้บอลีอัตตาท่าไรซะมา ลูกจีก็ตัวกูดูช่วยยาอาทุยยามองเจ้าอยู่สู่ไรดีบีมาเจ้าด่าต้มแบบเชลเจียเนบะกูอันนี้น้ำมาชีเด็กกับยาเรามาชาจีสบวยเบิกจีมาชียามาเบจะเป็นแม่ชีจีมาชีเมจะลงนับแบบกับยาสุรากูมีเงี้ยตีว่าเรื่องเทมาเร่เขาเก็ตตีว่าเรื่องแอนติบอลีเอกับยาเกลือกูตมีติดตัวจาราเบอาเมสันนี่แหละอเมียจีเบปีรอ เจ้าตาเชลเจงอุบยอบุจงเป็นเจเจเป็นเจเจตัวเร่ลิตเตอร์อีกเจ้าส่งเชียมาเชจูนี่เลยถ้าเป็นบาลอย่างมิสราตุดีบาร์เองงานนี้ลูตัวแล้วใจลาบุเลยเปล่าเลยเนาะเชจูนี่เลยฮัลโหลมิสเตอร์เป็นเจเจฮะแต่แกสู้ได้ไหมแต่มีลาลากูเว้ยวันตายเอาไหมแต่มีบ้ามาลงไหนมูละลงไหนมาเลยถ้าเป็นแม่ลงมาไม่ลงเพ่
Okay, Konaga Biora Dalaba, Sagana Mabio, Lujiga, Nidua than Pier Biro, Poliana di, Benda de Cheshabi, Tordoli Rodi. Poliana di, Neon Todo, the Ben Tapiamia Chama, Miadi, Gong and Yago, Yay, Jim Nirobi, Lanwen Shido, Sunyan, Kologu da Chishaye, Kadodo, Shaka Lady, Yamajami, Enigo Miai, Imia Nini de Kama, Mimibudole, Jikanga, Mino Mimbudi. Any Kenya Tewado do the Jimadi, Chowdom Yamia? In Shizama, Tailomiane, Litazo, Canado, away to Garugo, Niaro, Polianama, Joyon the Lulu Piadei, Dodo Dudi, Kanamia Nabi, In Shiga, Mabu Mabi Pietado, Mia Kengo Piay Biga, Inigo Bayi, Bibet Senway Alma, Tagazi do Yaule. ตุยและช่องมะมาตอกโกตึ้งแจ๊ซัวซุ่ยลาดอจองทงเจนนี่ตีจองเพียตอกโกตะกาตอบอกแท้แท้บีตลอดเนี่ยเล่ลุเมียอะแตนจามาเลี้ยงหลั่นดอตะกาจีตีป่วนอยู่ตั๋วเลยปอลิยานาตีเย็นผู่ตั๋วอีกฤษากาอะเลนโลนี่โลแลตอแลอัญญีอวนเนี่ยหมองนี่ดอซินญังโกจีกาคณะมะยะเนมีตุยกาวเนตึงกาอตวยเมียวซงตีเวแลเล่ยล้วนลาเนตีเยญีกา จอมเบนเดลใจเอญีดีลิวเวซันเจ้ยตุมะตะบามีตุมะมะวนดออีเอญีอตวินตะเนียตวินแลพ้องบิทายาดออะสุถุฉีเนตุดอตุจ่องเนลอมะเพียนตุดีเอญีเดตุเตียวแท้วนบิเสียวงโกเทเลโฟนซักขอยาอูมีโพลิยานาดีตุกุตุอาเปไลบิเบบีโกเลมิจิเบชีตุเตเดจีกาซินญันตะชอกปีวนกาซินญันไถชิตะกาโกพ่นไลดี အခန်းကြီးမှာကျေဝန်းပြီးတသားနိုင်ရမြခန်းစည်းများကြောင့်မောင်မိုင်းနေသို့သောအနောက်ဘက်ပြတဲမှနေအောင်ကြည့်သည်ကျမ်းမြေမော်တို့ထိုးကြကာကျင်းညစ်တက်နေသောမီးလင်းပေါ်မှာခြေချောင်းများပေါ်သို့ရောင်မြန်ခတ်မိမိဟာလျာအခန်းအလယ်ရှိဇပွဲပေါ်မှာတယ်လီဖုန်း၏ဒဏ်ရောင်းအကွက်များစီသို့ရောက်လေပိုလီယာနာသည်ခြေပြားထောက်၍ဇပွဲကြီးစီသို့လာခဲ့၏တယ်လီဖုန်းကပ်ပြားသည်ခြေတွင်မရှိချေ ကျမ်းမော်သူကြနေသို့တော်ပိုလီယာနာတွေ့သည်နောက်အခရာစင်နိုင်ရှာသောဒေါက်တာချက်လက်တန်၏နံပါတ်ကိုတွေ့၏များမကြာမီပင်ဘေးစရာသတင်းကိုပေးပြီးတစ်ဖက်ကဒေါက်တာချက်လက်တန်၏တူတူနှင့်လူရင်းမေးသည့်မိကုံများကိုဖြစ်နေ၏ပြီးလဲတယ်လီဖုန်းကွက်ကိုပြန်ချပြီးစိတ်ထဲတွင်ပေါ်ပါသွားသလိုတပြင်းချလိုက်၏ပိုလီယာနာသည်ပပလက်တစ်ချက်များလက်ပတ်ကြည့်လိုက်သည်ပြီးတော့ အနီအောင်ခန်းစီကလန့်ကကြီးများစာအုပ်စင်များအပြည့်ရှိသည့်နေရာများအမိုက်တရိုက်စက်ကူစုံများဖြင့်ရှုပ်ပွားနေသောကျမ်းမြေမတက်ရက်သောဇာရေးစပွဲတကားပိတ်ထားသောတကားများညီသည့်နေရာတွင်အဆုပ်ထုတ်ကြီးကိုဝတ်ထားသည်တော်မသည်ပြီးတော့နေရာတကားတွင်ဖုံများအားလုံးကိုဦးတော်အမြသာမြင်ခဲ့ရပြီးစင်းညာတလျှောက်ပြေးကသူဝင်စင်ကတဝက်ဖွင့်ခဲ့သောတကားတိုင်ပြန်ထွက်ခဲ့ပြန်ထွက်လာခဲ့၏ တရားရနေဖို့သူအဖို့ပင်မယုံနိုင်လောက်အောင်မြန်သောအချိန်တွင်ပေါ်လီယာနာသည်တော်တဲ့သူပြန်ရောက်လာ၏ဘလို့လဲဘာဖြစ်လို့လဲအထက်ဝင်လို့မရဘူးလားဟုမစ္စတာပင်တန်တန်ကမေး၏ပေါ်လီယာနာမျက်လုံးများပြုတ်လိုက်ပြီရပါတယ်ရလို့ဒီတောင်ပြန်ရောက်နေပြီပဲအိမ်ထဲမရောက်ရင်ဘယ်သူပြန်လာပါမလဲဆရာဝန်လဲရိုးစရာရှိတာယူခေါ်စရာရှိတဲ့လူခေါ်ပြီးအမြန်ဆုံးရောက်အောင်လာလိမ့်မယ်နေရာကိုလည်းသူသိတယ်လို့ပြော
Me and Jagal at the Mube, two take Kenzia gone about the shy obo. Babulo Uga and yes, say so needed to Murula. How dare, eh, me? Women Biora, Jesu de Mare, Polianaga, Kae Yedi. To be met Uga, being other, say sobo Yanira, a twin sega, and a name up Masu Wabu. Hola, me below didle. Lujiga Tagolo, Mishibe, Uga Uda, Shuya, Atoye, Melai. Oh, then I need you a Miaji Babe. Add the low quilly go chitaru paru. Olianaga, to a need to a winnie door. Quickly, Ugamo de Tentandi, to let go Nyombia in Biolibi. Quero, Chanoga, Luria, a twin the wago, the child Luri tapo, didn't know. Dane, oo ye gango, the meepoe tame, no, who pia biolai. Oliana di, Chaudono ma. Chao Mama, Mr. Then Dai Ugongo Mayu, Tuba Mode, Tentalino,
ตัวมาจะรอแต่ตอนแต่ตาพี่ตัวดีกูที่อาทิตย์เอ้ยเจ้าหนีตาตัวบีหูตัวรู้ยี่ยอะไรดีตัวดีเจ้าจ้าสก้ามาเปลี่ยวเป็นไม่หนีตัวเองเอ็มยังเปลี่ยวหนีตาหูปอลียานาเทมีตัวตัวตัวมีนาโกจีไลโดเอ็มเปลี่ยวหนีดีเนี่ยไม่ดูน่าจะโน้ตแดงกูเบสเซซี่เวทเต็งขันนี่หันตัวดีปอลียานาดีลูจี แต่มาทว่าใจละดอกแค่นาโกจีอีเมียมาลงในอ่างพี่เนี่ยดีกว่าจีบีโมเจนตลอดเลยพี่ไล่ตัวเล็กเป็นมาเล็กดีสูงยิ่งแสดงท่าดอกเลยยิ่งได้เลยอาจารย์เล็กเป็นมามูโชยเย่พี่เลยคุยอุกามอดเจนท่าดีคุยเกลี่ยมาเลยตัวที่เกี่ยมีนาโกอามลูอามยาใส่จีเลยยิ่งได้สวาเวนีบีดี แต่เพียงเนี่ยเชิงกองได้ในที่อนาคตตัวเพียงเนี่ยเสงาแต่เป็นไม่เอาใจเยี่ยมมาในที่ทำลายบริยานาดีแต่เป็นเพียงไม่ช่วยยิ่งได้สวาในที่เงี้ยเลยที่กองได้ตุ้งเล็กกันด้วยลายนาดีเชิงเลยที่กองอะไรตุ้งอันนี้นะแต่การในการหมอมาอันมีพ่อจีตลอดเลยยิ่งได้ในตอนคุยสิตัวเลยตุ้ยเจ้าบ้าตัวมีลงเลยส่งเพียงจีเลย อาจารย์จะต้องคุยกันดีอยู่ดีน่าสนใจไปแต่ไม่ไกลทุนเอาตัวเงินเขาเลยรอยยามจะมีลูกเดียวจะอยากไปแต่เสียไม่พอเลยลูกน่าท้าเสียทุกคนเลยชอบยิ่งมีอะไรแต่ละจ้าต้องลูกต้องยาลาจ้าตัวมีมาเยอะมีสองตัวพี่เยอะมั่วใส่ประมงเปล่าเอาเยอะจ้าต้องเจ้าหน้าต้องมีลงสองสิ่งตัวฮะนี่มีเจ้าแม่เจ้าด่าเชิดแดงพอเลียนาดีไล่ตัวก็ส่วนแล้วส่วนเป็นสิ่งตัวตัวละดี เป็นอะไรมีอะไรมีกันเลยตัวนายพี่ลงนี่ด้วยล่ะปอลียานาก็พี่ลงเลยโอ้มาหอบบ้าบูกางหัวไปปุ้ยทายอยู่มาบ้าเสียสูรุเทเสลิมยาไม่ใจยาดีบ้าบูแต่เป็นแม่แต่มีที่ยาวนี่รอเว้นตาบาร์เอหูพี่ลงเลยอีบ่ตัวเลยเว้นตาลาเบ่บ่หูเสียงก็กางเงินสูงก็ลูน่าอาอายุอภิสัยก็ชิชูเสเสนี่เลยรอดี อารมณ์นั้นเป็นไงล่ะเจ้าสุดเดือดมาเนี่ยฉันรู้ว่าพระเจ้ามุกติมาเวคิดอะไรขณะยานาเวียนผิวบาดเนี่ย